Hi guys, welcome to my channel Kirokes. నాకు నేచర్ అంటే చాలా ఇష్టం. అప్పుడప్పుడు వానలో తడవడం అంటే చాలా ఇష్టం. హిల్ స్టేషన్స్కి వెళ్దాం, ఇంకా ఫారెస్ట్కి వెళ్దాం, బీచ్కి వెళ్దాం, ఇలా వాటర్ ఫాల్స్, ఇలా చాలా ఇష్టం. ఇంత అందమైన నేచర్ని మనం పొల్యూట్ అవ్వకుండా చూసుకోవాలి. ఎయిర్ పొల్యూషన్ వల్ల పిల్లల మెమరీ కూడా డ్యామేజ్ అవుతుంది. వాటర్ పొల్యూషన్ వల్ల నీళ్ళల్లో ఉండే చేపలకి హామ్ అవుతుంది. పంటలు పండించేటప్పుడు ఎక్కువ కెమికల్స్ కలపడం వల్ల మనకి హామ్ జరుగుతుంది. ఇంకా మన భూమి కూడా పొల్యూటెడ్ అవుతుంది. నెక్స్ట్ జనరేషన్ని హెల్తీగా ఉంచడం కోసం మనం ఏం చేయాలంటే మన నేచర్ని మనం కాపాడుకోవాలి పొల్యూటెడ్ అవ్వకుండా. దానికోసం మొక్కలు ఎక్కువ నాటండి. ప్లీజ్ సేవ్ ద నేచర్. ఈరోజు నా ప్రాజెక్ట్ ఇదే. ఈ కాన్సెప్ట్ మీద నేను ఒక చిన్న డ్రాయింగ్ వేయాలనుకుంటాను. లెట్స్ గో. అమ్మయ్య, ఫైనల్లీ నా ప్రాజెక్ట్కి సంబంధించిన సేవ్ నేచర్ డ్రాయింగ్ రెడీ. చూడండి, మీరే చూసి చెప్పండి ఎలా ఉందో. సేవ్ ద నేచర్ ప్రాజెక్ట్ కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే గంట మాత్రం మర్చిపోకుండా. సరే, కింద డిస్క్రిప్షన్లో నా ఇన్స్టాగ్రామ్ లింక్ ఉంటే ఫాలో అవ్వండి.